ส่องฉายบัญชา ในภาวะจิตใน โลกิยธรรม โลกุตรธรรม จุดเชื่อมให้นำเจริญสมาธิใจ โคตรภูญาณ เชี่ยวชาญมั่นคงสดใส ปัจจัตตังใช้ อธิบายถ่ายทอดให้เห็น โคตรภูญาณ สิ่งที่พระองค์ทรงรู้ แต่ไอน์สไตน์ไม่รู้เหมือนมองไม่เป็น วิทยาศาสตร์ไม่อาจพิสูจน์ประเด็น พระองค์ทรงเห็น เพราะอยู่ในญาณชั้นสูง รู้แจ้งแจ่มชัด การเปลี่ยนแปลงยิ่งนัก กฎพระไตรลักษณ์ พุทธคุณวางไว้ก๋างเกล้า เพื่อป้องกั๋นเหล่าภัยดินสิ้นทั้งหลาย ธรรมคุณทูลวางไว้ก๋างใจ๋ เพื่อจ้วยหื้อฮู้ทั่วเถิงชั่วดี สังฆคุณทูลไว้ในชีวิต เพื่อจ้วยปิดปลดตุ๊กข์เป๋นสุขี โดยบุญอภิวันท์อัญชลี สวัสดีโดยก๋านนิรันดร์เทอญ 10 นิ้วกราบแนบใต้ไหว้สา ปารมีธรรมในครูบาอาจ๋ารย์ พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิการ ทุกรูปทุกต๋น ขอความสุขความสวัสดี ในธรรมะแห่งองค์สมเด็จพระสัมมาสัมพุทธเจ้า จงมีแก่บรรดาสาธุชนท่านผู้ฟังทุกท่าน ตี้ได้มีโอกาสเปิดวิทยุฮับฟังรายก๋านเสียงธรรมก่อนหลับต๋า ตางสถานีวิทยุเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม FM ความถี่ 104.50 เมกะเฮิรตซ์ วัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ เมตต๋าในท่านพระครูสมุห์ วิสุวัฒน์ วรกิจโจ ท่านเจ้าอาวาส ท่านผู้อำนวยการวิทยุคลื่นนี้ ถวายเวลาหื้ออาตมาภาพ ลำดับรายก๋านเป๋นรายก๋านเสียงธรรมก่อนหลับต๋า ทุกเมื่อค่ำยามคืน ทุ่ม 5 นาที เถิง 2 ทุ่มโดยประมาณ วันเสาร์ วันอาทิตย์ วันจันทร์ อังคาร พุธ และก็วันพฤหัส ญาติโยมก็สามารถติดต๋ามฟังได้ หรือมีอันใดอันนึ่งตี้จะได้จ้วยกั๋นประชาสัมพันธ์ ก็สามารถติดต๋าม แจ้งข่าวประชาสัมพันธ์ได้ 061 547 6539 061 547 6539 ได้ ต๋ามตี้เฮามีความพร้อม อยู่ตางบ้าน ฟังกั๋นไป พิจารณากั๋นไป ทั้งนี้ทั้งนั้นก็ถือว่า เมื่อเฮาพร้อมตี้จะอู้เอิ้นเจริญปอน ก็สามารถแจ้งความประสงค์ได้ต๋ามตี้เฮามีความพร้อมเนาะ วันนี้พร้อมกั๋นแล้วจะได้นำปาญาติโยมกราบพระ ไหว้พระสมาทานแก้วห้าโกฏาก เป๋นลำดับไปเน่อ กราบหนึ่ง กราบสอง กราบสาม กราบสี่ กราบห้า อะระหังสัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ มาตาปิตุคุณัง อะหัง วันทามิ กราบ คุณูปการี วันทามิ กราบ กราบพระพุทธ กราบพระธรรม กราบพระสงฆ์ กราบระลึกเถิงคุณป้อคุณแม่ กราบระลึกเถิงคุณของครูบาอาจ๋ารย์ ต่อไปก็โยขันแก้วห้าโกฏากเน่อ โย สันนิสสินโน วะระโพธิมูเล มารัง สะเสนัง มะหันติง วิชโย สัมโพธิมาคัญฉิง วะ อะนันตัญญาโณ โลกุตตะโม ตัง ปะนะมามิ พุทธัง อัฏฐังคิโก อะริยะปะโถ จะนะนัง โมกขะปะเวสายะ อุจุกะมะโก อะยัง สันติกะโร ตุทัสโส นะโย ปะนิยานิโก ตัง ปะนะมามิ ธัมมัง สังโฆ วิสุทโธ วะระตักขินะโย สันตินทริโย สัพพะมะระปะหิโน กุเณหิ เนเกหิ สะมิทธิปัตโต อะนาสะโว ตัง ปะนะมามิ สังฆัง นะมามิ พุทธัง กุณัสสาคะรันตัง นะมามิ ธัมมัง มุนิราชเทสิตัง นะมามิ สังฆัง มุนิราชสาวะกัง นะมามิ กัมมัฏฐานัง นิพพานาติกะมุปปะยัง นะมามิ กัมมัฏฐานะทายกาจริยัง นิพพานะมะกุเทสะกัง อัจจโยโน ภันเต อัจจะคัมมา ยะถาพะลัง ยะถามูละหัง ยะถาอะกุสะลัง เย มะยัง พุทธะ ธัมมะ สังฆะ กัมมัฏฐานะทายกาจริยา สังคะเตสุ ปัญจะรัตเนสุ อะทิเตวา ปัจจุปันเนวา อะวิวา ยะทิวา ระโหวา กาเยนะวา วาจายะวา มะนะสาวา ปะมะตังวา อะการะวังวา กาสิมาติสวา ยะถาธัมมัง ปะฏิกะโรมะ เตสันโน ภันเต พุทธาติรัตนัตตะยัง อะนุกัมปัง อุปาทายะ อัจจะยัง อัจจะยะโต ปะฏิคันหันตุ ขะมันตุ อะยะติง สังวะริสสามะนะ ปุเณวัง กะริสสามะ พุทธปูจา มหาปัญญาธัมมปูจา มหาพุทธปูจา มหาเตจาธัมมปูจา มหาปัญญาสังฆปูจา มหาลาภาปูจา ลาเห ปูจายะโต พุทเท ยะทิวา สาวะเก จะ ปะปัญจสมะติกันเต ติเน โสกะปะริเทเวเต ตาทิเส ปูจายะโต นิพพุเต อะคุโต ภะเยนะ สักกา ปุญญะสังคะตุง อิเม ตามะปิเกนะจิ อิมินา อะคิตุปะ บุปผาราชา ปูจาการวะ กัมเมนะ เมตตะยะ พุทธัสสะ ทัสสะนัญจะ ลัพพามหาเสยวา นุปัชชะโต พุทโธ เมตตะโย เตวะปูจิโต สังสาเร สังสะรันโตปิ อัปปะเยนะ คะมามหาเส นิพพานะปัจจะโย โหตุโน นิจจัง เอาละ ญาติโยมสาธุชนท่านผู้ฟังตังหลาย ได้ยินได้ฟังก๋านสังวาสสวดนิยายแล้ว ก็นำไปเป๋นเครื่องประดับสติปัญญาเพิ่มพูน ธรรมสวนานิสงส์บุญจากก๋านฟังน้ำฟังธรรม บัณฑิตกล่าวว่า มีความฮู้บ่อู้บ่จ๋า ก็ไร้โลกาหมดไปเลี่ยนเกลี้ยง เหมือนลิงได้แก้วเพชรบ่หัน ก็มาหันก้ายิ่ง ก็เก็บมาเล่นจุดาน แสงสว่างมีความจ๋ำเป๋นฉันใด เสียงธรรมแสงธรรมมีความจ๋ำเป๋นต่อก๋านเดินทางชีวิตฉันนั้น ในโลกนี้เปิ้นบอกเอาไว้ว่า สัตว์ในโลกาเกิดมาบ่แคล้ว สังขารแก่แล้วมันตึงบ่ไหว เปลี่ยนไปเตื้อนิด จีวิตจิตใจ๋เนื้อตั๋วคิงใบ ผ่อไหนเหี่ยวด้าน จักเยียะก๋านหยังก๋านหลวงก๋านบ้าน เป๋นตี้รำคาญเมื่อยล้า ปวดตั๋วฟางต๋าสมองสั่งจ๊า สันเตื้อเหมือนบ้าปาลา เอาของไว้ปู๊นจ๋นเตียวเซาะหา ว่าเมื่อตะวาเอามาไว้นี่ มนุษย์คนเฮาเป๋นเอาอย่างอี้ จะลามีมาจวบปบ 40 ลืมหน้า 50 ไขว้คบ ทบบวกเข้าหลงลืม เป๋นอย่างอี้แต๊ ใผบ่ต้องฝืน มานึ่งนึ่งนัง เป๋นไปอย่างอี้ อนิจจกรรมนำมาก่อนกี้ มันหากติดมาบีบคั้น อันว่าสังขารธรรมชาตินั้นมีในตั๋วหั้นเนินนาย หนุ่มแก่ก็ลุผุไปจ๋นต๋าย เปรียบเหมือนตุงใจ๋บนก๊างเจื้อกห้อย ถูกแดดถูกลม ถูกแดดถูกฝน ลมปั๊ดเตื้อน้อย ปุดหล่นลงดินย่อยยับ หนุ่มแก่ตังหลาย ไผเปียธิพับ ดับธาตุสี่เสี้ยงหมดไป สัตว์โลกเฮานี้ย่อมสุดวิสัย มันจักเป๋นไปต๋ามกรรมขีดเส้น มีหมอมียาวิเศษบ่เล่น สุดจักเยียวยาแลไท้ ปางเมื่อเป๋นคนทำบุญเอาไว้ ก็เมื่อจะได้ผลดี หื้อจิตใจ๋นั้นสดใสผ่องสี ทำแต่ความดีละชั่วหื้อได้ ชั่วและดีเป๋นเหมือนเตียนไต้ ติดต๋ามตวยไปบ่ห่าง เถิงตั๋วเฮาต๋ายมาลายม้วยม้าง ยังมีสิ่งอั้นความดี เหลือฝากเอาไว้ในโลกโลกี๋ ว่าเฮายังมีดีไว้อวดอ้าง จะไปสวรรค์ก็ควรสรรสร้าง หนตางยาวไปบนจั๊นฟ้า ฟั่งทำความดีอย่ารีรอจ๊า เวลาบ่ถ้าเฮานา อายุคนนั้นมันสั้นแต๊หนา บ่ฮู้เวลาวันต๋ายเน่อเจ้า ทำบุญกุศลอย่ารอหื้อเฒ่า หนุ่มสาวคิงเราได้พร้อม ขอโต้ษเอาอาไหว้สานอบน้อม ขอป๋งข้าวก้อมซอใหญ่ ตี้อู้เอาไว้หลอนบ่ถูกใจ๋ ก็ขออภัยหอมยับเสียเต้าอี้ก่อนแลนายเหย ญาติโยมท่านสาธุชน ท่านผู้ฟังทุกท่าน ได้ยินได้ฟังแล้วก็นำไปปรับใจ๊เดินทางชีวิต โดยมะมีหลักยึดหลักประพฤติต๋ามลำดับตี้จะพึงกระทำบำเพ็ญหื้อเป๋นไปเนาะ วันนี้เป๋นวันสุดท้ายของเดือนกุมภา วันพูกก็เป๋นเดือนใหม่ ตี้เฮาต้านตังหลายก็จะต้องเดินทางชีวิตไปจ๋นกระทั่งเถิงวันสุดท้ายตี้เฮาได้ใจ๊ชีวิตบนโลกนี้ ทำไปเต๊อะ บุญคือความดี บารมีตี้เฮาสร้างเสริมกั๋นมา เป๋นระยะ เป๋นระยะ ทั้งนี้ทั้งนั้น สิ่งใดดีเฮาก็ทำกั๋นมา เปิ้นบอกว่าทุกชีวิตเกิดมาล้วนแต่มีความฝันและก็มีความหวังไว้กั๋นทุกคน ฝันอยากจะเป๋น ฝันอยากจะได้ ฝันอยากจะมี ฝันอยากจะครอบครองตรงนั้นตรงนี้เนาะ ต๋ามตี้ตนเองฝันตี้ดีตี้สุด บางท่านก็ใค่เป๋นหมอแพทย์พยาบาล ต๋อนตี้ค่ำเฮียนใหม่ๆ เอาไปเอามาอาจจะติดขัดตรงนั้นตรงนี้ ก็บ่ได้เป๋นสักกำเนาะ พยายามบากบั่นฟันฝ่าเพื่อหื้อฝันนั้นเป๋นความจริง แต่ก็มีจ๋ำนวนบ่นักตี้ผิดพลาดคลาดเคลื่อน ผิดหวัง ประสบแต่ความตุ๊กข์ทรมานจิตใจ๋ คนตี้สมบูรณ์สมหวังก็จะยินดีปรีดา ตี้อกจกลม บางเตื้อก็ลืมว่าวันตังหน้าอาจจะผิดหวังก็ได้ ดังนั้นในทางพระพุทธศาสนาจึงสอนว่าอย่าประมาท หื้อตระหนักอยู่เสมอว่าได้ลาภก็เสื่อมลาภ ได้ยศก็เสื่อมยศ ได้สรรเสริญก็ถูกเขาเล่าหน้านิน เขาเล่าหน้าจาขวัญ ได้สุขก็เป๋นตุ๊กข์ เป๋นโลกธรรม คือธรรมดาตี้มีอยู่คู่กับโลก ต้องฮู้จักเต้าตันไว้เสมอ จิตใจ๋จะได้บ่ฟู เพื่อหื้อได้สิ่งนั้นสิ่งนี้น่าใค่น่าปอใจ๋ และจะได้บ่แฟบ เมื่อประสบกับสิ่งตี้บ่น่าใค่บ่น่าปอใจ๋ บุคคลผู้บ่ประมาทในชีวิตเท่านั้นจึงจะประสบความสำเร็จในหน้าตี้ก๋านงาน คนตี้บ่ประมาทในชีวิตก็คือคนตี้มีลักษณะห่วงชีวิต มีความรับผิดชอบ ประกอบหน้าตี้ด้วยความบ่ประมาท ฉลาดรอบรู้ บ่มีศัตรูในตี้ทำงานเนาะ บ่มีก๋านดื่ม บ่มีก๋านรับประทานสิ่งตี้เป๋นสิ่งเสพติดต่อชีวิตจึงให้ผล เพราะฉะนั้นอันนี้ก็เป๋นส่วนนึ่งตี้นำมาอู้เอิ้นเจริญปอน เมื่อชีวิตบกพร่องอย่าหมองเศร้า ก็ใครเล่าไหนเลยไม่เคยผิด ดูแต่ดวงจันทราพระอาทิตย์ ยังมืดมิดอยู่ข้างบางเวลา อย่าลืมว่าชีวิตคือก๋านต่อสู้ ศัตรูคือกูของเฮา เมื่อชีวิตผิดหวังอย่านั่งท้อ จงรีบต่อสู้เถิดจะเกิดผล ผิดเป็นครูรู้แก้ให้แก่ตน เกิดเป็นคนต้องต่อสู้จึงอยู่ดี อันนี้ท่านกล่าวเอาไว้ เฮาก็ใส่ใจ๋สนใจ๋ตั้งใจ๋ เอาอรรถธรรมกำสอนเหล่านี้มาเป๋นปฏิภรณ์กับตั๋วกับต๋นเฮาเป๋นลำดับไป 84,000 พระธรรมขันธ์ เฮาก็พยายามรังสรรค์เลือกสรรเอาสิ่งตี้ดี ตี้เป๋นมงคลดำรงต๋นหื้ออยู่ในสภาวะ แห่งก๋านดำเนินชีวิตไปอย่างบ่ลดละลดเลิก เพราะฉะนั้นญาติโยมท่านผู้ฟังตังหลาย ในวิทุรธรรมะ คือนำชีวิตหื้อก้าวหน้า ชีวิตตี้ก้าวหน้าก็เพราะมีวิทุรธรรม ก๋านแสดงออกต่อหน้าตี้ คือแสดงความสามารถหื้อปรากฏ เฮามีความสามารถอะหยัง เป๋นหมอ เป๋นแพทย์ เป๋นพยาบาล เป๋นครู เป๋นเจ้าหน้าตี้แผนกนั้นแผนกนี้เนาะ อันนี้คือแสดงออกหื้อปรากฏ อย่ากั๋วจ๋นเกินพอดีนะ อย่าขี้ขลาดจ๋นเสียงาน อย่าประมาท หื้อระมัดระวังอยู่เป๋นนิจ ต้องมีคุณสมบัติทั้งความประพฤติ ความรู้ ความสะอาดในก๋านปฏิบัติหน้าตี้ก๋านงานตี้วางใจ๋ได้ ฮักษาความลับของงานเต้าชีวิต อย่าหื้อเกิดความระแวง อันนี้คือก๋านแสดงออกต่อหน้าตี้ ก๋านปฏิบัติหน้าตี้ก็คือ พึงปฏิบัติหน้าตี้ด้วยความสุจริตใจ๋ บ่ห่วงหน้าพะวงหลัง บ่มีทุจริตฝังอยู่ในใจ๋ พึงปฏิบัติหน้าตี้หื้อสำเร็จโดยเที่ยงธรรมสม่ำเสมอ สาม ฉลาดกล้าหาญสามารถในหน้าตี้ ต้องฉลาดในหน้าตี้ก๋านงานอันน้อยอันใหญ่ทุกอย่าง ตี้ได้ฮับก๋านมอบหมาย ตี้ได้ฮับก๋านแต่งตั้ง เสนอตั้ง เลือกตั้ง อย่างใดก็แล้วแต่ ต้องกล้าหาญในก๋านสั่งงาน บ่หวั่นหวาดต่อหน้าตี้ตี้เกิดขึ้นทุกขณะ มีความสามารถปฏิบัติหน้าตี้หื้อสำเร็จโดยฉับพลัน ฮู้จักลดตั๋ว ถ่อมตั๋วนะ หื้อฮู้จักลดตั๋วเมื่อติดต๋ามไปกับผู้ใหญ่ อย่าเดินบนลาดบาตร แม้อนุญาตก็บ่ควรเนาะ อย่าใจ๊สอยสมบัติทัดเทียมกับผู้ใหญ่ อย่าเดินนำหน้าผู้ใหญ่ เว้นในกรณีตี้นำตาง ควรปฏิบัติต๋นหื้อดูต่ำกว่าผู้ใหญ่ อย่าหื้อเกินหน้าผู้ใหญ่ ฮู้จักประมาณต๋น เสื้อผ้าเครื่องประดับอย่าใจ๊ทัดเทียมกับเจ้านายเนาะ หรือผู้ใหญ่นั่นแหละ อากัปกิริยาและก๋านอู้ควรจะระวัง อย่าหื้อกำเกิดเนาะ อย่าหื้อมันเลย อย่ามาไปง้ำหัว อู้แป๊ตับไว้ตะเนาะ อย่าล้อเลียนผู้ใหญ่ หื้อฮู้จักลดตั๋ว อย่าตี๋เสมอเปิ้นเนาะ อย่าตี๋ตั๋วเสมอท่านนะ ฮู้จักระวังตั๋ว ฮู้จักหน้าตี้ ในขณะตี้ผู้ใหญ่เล่นหรือพักผ่อน หากมีสตรีฝ่ายในอยู่ อย่าทอดสนิทนะ อย่าไปใก้ของเปิ้นเนาะ อย่าเป๋นคนฟุ้งซ่านนะ อย่าแสดงอาก๋านของคนพอง คือคนเบ่ง อย่าไปตัดสินใจ๋แตนเจ้านาย จะไปเลี่ยมเอ้ยเนาะ อย่าไปเลี่ยม จะไปดอเอ้ยเนาะ ภาษาตี้เปิ้นอู้กั๋นจาวบ้านนี่นะ โอ้ มันดอแต๊ๆ นะ เปิ้นบ่ถามก็ดันไปอู้ เฮาบ่ใจ้ถามมันสักหน้อยนี่ เฮาถามเจ้านายปู้นน่ะ เอามาแต่ตอบแตนเจ้านายอะ ตัดสินใจ๋ แม้กระทั่งพระเจ้าพระสงฆ์เฮาก็เหมือนกั๋นเนาะ บางทีบางครั้งตัดสินใจ๋แตนเจ้านายก็มี คือชงถวายท่าน หลวงพ่อครับ ท่านอาจ๋ารย์ครับ ท่านพระครูครับ อันนั้นอันนี้ครับ เนี่ย ลองอ่านหนังสือผ่อก็ได้ครับ ถูกก่อ อย่างอี้ถูกก่อ เจ้านาย คนตี้จะเป๋นเจ้านายคนต้องออกหัวคิดนะ เป๋นระบบหื้อเฮาหัน เฮาเป๋นคนร่างหนังสือ เฮาก็ต้องส่งตรวจทานหื้อเรียบร้อยนะ ตรวจทานหื้อเรียบร้อย อย่าไปหื้อมันผิดมันพลาด นิดๆ หน่อยๆ อย่ามองข้ามนะ เปิ้นฮ้องว่า อย่าไปมองข้ามเป๋นอันขาด ถ้ามันเดือดร้อนแล้วมันเดือดร้อนตึงหมู่เนาะ เพราะฉะนั้น อย่าไปตัดสินใจ๋แตนเจ้านาย อย่าไปกิ๋นของฝาก อย่าไปปากบ่เป๋นธรรมเนาะ บางทีบางครั้งไปเปิ้นฝากของมาหื้อเจ้านาย แม้กระทั่งเป๋นลูกวัด เปิ้นฝากของหื้อเจ้าอาวาส เฮาก็ควรจะไม่ต้องไปแกะ จดหมายก็ดี เอกสารก็ดี ถ้ามันบ่ใจ้จ่าหน้าซอง มันบ่ได้จ่าหน้าซองเถิงเฮา เฮาก็บ่ควรจะไปแกะ บ่ควรจะไปหยิบต้อง คือเก็บไว้หื้อเปิ้น บ่ใจ้เรื่องของตั๋ว ไปควักขี้หูถามหา อี้เนาะ ว่าทำนองนี้ ฮู้จักฮักษาวินัยของพลเมืองดี โดยเฉพาะมารยาท มารยาทไทยน่ะ อาตมาภาพได้ศึกษาพระเณรแต่ละรุ่น แต่ละรุ่นนี่นะ ตั้งแต่เป๋นเจ้าอาวาสมานี่นะ ผ่อแต่ละรุ่น บ่เข้าต๋าสักคนอะ มีเหมือนกั๋นอะ มีบ่นัก เตื้อเฮาบอกอั้นบอกอี้ พระเณรตี้อยู่วัดจ๊างก๊ำนี่ แต่ก่อนนี่ต้องมี นึ่ง เวรกวาดขยะ สอง เวรทำความสะอาดอุโบสถ วิหารเนาะ แล้วก็สาม เวรทำกับข้าว สี่ เวรทำความสะอาดกุฏินะ มันจะเวียนกั๋นนี่นะ ต้องทำกวาดวัด กวาดลานวัด วิหาร กุฏิ แล้วก็โรงครัว จะเวียนกั๋นอยู่เยียะ ทำกับข้าวกับป๋าเฮาผ่อนะ บางคนก็ดี ดีบ่แต๊บ่ว่า บางทีบางครั้งก็เฮาใค่ฮู้คนนี่นะ มันต้องผ่อ 7 เดือน 7 ปี๋ก่อน มันถึงจะออก มันถึงจะออกลายนะ อันนี้คือระวังหน้าตี้ของตั๋วตี้ได้รับมอบหมาย มาสอนก๋านกราบ ก๋านไหว้ ก๋านเข้า ก๋านออก ก๋านเข้าหาผู้ใหญ่เนาะ เวลาผู้ใหญ่อย่างใดเฮาควรจะกราบ จะไหว้ จะไป จะมา จะขึ้น จะลง จะสู่ จะหานี่นะ มันเป๋นเรื่องละเอียด ละเอียดมากๆ สำหรับผู้ตี้เป๋นเจ้าอาวาส เปิ้นฮ้องว่า ลูกศิษย์โชว์วัด ลูกสัตว์โชว์เจ้าของ ลูกน้องโชว์เจ้านาย ลูกแม่ญิงป้อจายโชว์ป้อโชว์แม่ นะ ความสุจริตใจ๋ อย่าปราศรัยและเล่นหัวกับสตรีฝ่ายในของผู้ใหญ่ คือจะไปเลาะเกาะแกะกับคนของเจ้านายเนาะ มันบ่ดี มันจะเป๋นพิษเป๋นภัย อย่าลักลอบเบิกของส่วนรวมไปใจ๊ส่วนตั๋ว เนี่ย ขยันบ่ประมาทในหน้าตี้ อย่าหลับนอนขี้คร้านในเวลาทำงาน อย่าป่อยหน้าตี้ก๋านงานหื้อเสียหาย อย่าดื่มสุราจ๋นเมามาย ทำหื้อขายหน้าผู้บังคับบัญชา อย่าเบียดเบียนสัตว์ตี้ผู้ใหญ่หื้ออภัยเนาะ ลัก สุมาเต๊อะ ลักเตะหมา บุบหมา ขว้างหมาเนาะ เจ้าอาวาสก็ดี เจ้านายก็ดี เปิ้นเลี้ยงหมา ชอบหมา ไปขว้างหมาพ่อง ไปขว้างหัวป๋าพ่อง นี่นะ มันตึงมีหรอก ฮู้จักฐานะหน้าตี้บ่ตี๋เสมอ อย่าเล่นตี๋เสมอผู้ใหญ่ในทุกกรณี แม้เพียงตี้นั่งตี้นอนก็บ่ควรไปนั่งตี้นั่งของครูบาอาจ๋ารย์ โดยเฉพาะพระเจ้าพระสงฆ์เฮาก็เจ้นเดียวกั๋น เป๋นพระลูกวัดก็บ่ควรจะไปนั่งตี้ปั๋นศีลปั๋นปอนของเจ้าอาวาส โต๊ะประจ๋ำตี้เจ้าอาวาสนั่งประจ๋ำก็บ่ควรจะไปนั่ง เก้าอี้ฉันข้าวเนาะ อาตมาภาพอยู่กับครูบาเจ้าศรีนวลมาก็บ่เกย มีโต๊ะเปิ้นเอาหื้ออาตมาตั๋วนึ่ง ว่าท่านมหา เอาโต๊ะตั๋วนี้ไปนั่งเน่อ ผมอนุญาต นี่ล่ะ มันมีหลายโต๊ะเนาะ เฮาก็เอามานั่งเหีย นี่เปิ้นบอกเนาะ บ่เกยนั่งตี้นั่งเปิ้น แม้กระทั่งตี้นอนเตียงนอนของเปิ้น อาตมาภาพก็เอาไปวางพระ ไปวางพระประธานเหีย บ่เกยจะเอาเปิ้นมานั่งมานอนนะ เพราะฉะนั้นถือว่าสิ่งเหล่านี้เป๋นสิ่งตี้สำคัญ เป๋นสิ่งตี้อาจจะเป๋นคืดเป๋นจา อันเป๋นตี้บ่เหมาะบ่ควรเนาะ ตี้เฮาจะเอาไปนอน มันบ่สมควรอย่างยิ่ง ก็เลยบ่นอน เปิ้นฮ้องว่าเตียงหัวมดนี่นะ ของครูบาก็มีหรอก นะ ฮู้ฐานะหน้าตี้ บ่ตี๋เสมอเปิ้น อ่านผู้ใหญ่ได้ถูกต้อง ต้องเข้าใจ๋เจ้าหน้าตี้ ต้องเข้าใจ๋ในหน้าตี้ก๋านงานโดยรอบด้าน ต้องมีไหวพริบในภาคปฏิบัติ อันเนื่องด้วยตั๋วผู้ใหญ่ เจ้านายเฮาเป๋นคนจาใด เฮาไปก่อนมาปิ๊กทีหลังกา จ้วยอำนวยความสะดวกเปิ้น ต้องมีไหวพริบ ต้องฮู้ก๋านล่วงหน้า อย่าห่างเหินผู้ใหญ่เกินไป เปิ้นฮ้องว่าอย่าอยู่ว่าง อย่าห่างผู้ใหญ่ ก็จะได้จะเจริญก้าวหน้า ผู้ใหญ่ก็คือนาถะของเฮา ตี้เปิ้งของเฮาน่ะ อย่าชะล่าใจ๋ว่าผู้ใหญ่คือเปื้อนน่ะ อย่าไปใส่ใจ๋ว่าเจ้านายคือเปื้อน เจ้านายก็คือเจ้านาย อย่าหลง อย่าเหลิงเมื่อได้รับก๋านยกย่อง เมื่อผู้ใหญ่ยกย่องในระดับราชบัณฑิต ตี้ปรึกษา อย่าชะล่าใจ๋และเหลิงตั๋วว่าใหญ่เป๋นอันขาด ภัยจะโตยมาน่ะ เป๋นพิษเป๋นภัย นี่ ประก๋านต่อมา อย่าประมาทเมื่อใด ลงเมื่อนั้น เมื่อได้รับความไว้วางใจ๋จากเจ้านายฝ่ายใดนะ ฝ่ายนึ่งมากเพียงไร หื้อมีสติกำกับตั๋วเก่าหื้อดำรงต๋นได้รอบคอบ อย่าประมาทแม้แต่น้อย ไฟก็คือไฟ ไฟในก็คือไฟใน อย่าเท็จทูลคุณ อย่าเท็จทูลคุณหรือโทษผู้ใหญ่ ผู้ใกล้ชิดผู้ใหญ่ อย่าไปเล่าหน้าจ่าขวัญเจ้านาย ต่อคนตี้มีเจ้า คนอยู่ใก้เปิ้นเนาะ มันบ่ดีอย่างยิ่ง ไฟนอกอย่าป่อยเข้า อย่าขัดหรือตัดลาภของเปื้อนร่วมงาน ต้องฮู้จักผ่อนสั้นผ่อนยาวเนาะ บ่ควรอู้หื้อเสียก๋านเสียงาน ซื่อกินไม่หมด คดกินพอนาน คดไม่พอกินนะ อย่ามักใหญ่หันแก่ได้เกินไป บ่อู้จ๋าแบบหาเรื่อง อู้เฉพาะตี้เป๋นประโยชน์ อย่าเบียดบังส่วนรวม โดยใจ๊จ่ายฟุ่มเฟือยเนาะ พึงสอดส่องและดูแลฮักษาหน้าตี้ก๋านงาน บ่หื้อผิดต่อจารีตประเพณี ต้องกล้าตี้จะเผชิญอุปสรรคและสามารถแก้ข้อขัดข้องได้ อย่าหลงชอบมีปัญหาเด่น บ่ควรเมามัวเรื่องเพศจ๋นเกินไป บ่จ๋ำเป๋น บ่ทำหื้อเสียก๋านเสียงาน ควรเพิ่มพูนปัญญาในก๋านปฏิบัติงาน เพิ่มสมรรถภาพ ศักยภาพ คุณภาพหื้อสูงขึ้น นี่ถือว่าได้งานก็ได้ก๋าน ก๋านอู้นัก นิ่งเสียเลยก็บ่ชอบ อู้พอประมาณ อย่าไปเป๋นน้ำลายตี๋ฟองระนองระนอกนะ มีมนุษยสัมพันธ์ตี้ดี ต้องอดทน เป๋นคนฉุนเฉียวโกรธง่าย อย่าอู้กระทบกระเทียบเปรียบเปรย เป๋นตี้น่ารำคาญของคนอื่น หื้อฮักษาสัจจะ หื้อระวังถ้อยคำ เป๋นคนละเอียดพอสมควร อู้แต่ถ้อยคำชุ่มนวล ตวนเต็ม ควรดื่มไว้วางใจ๋ บ่เป๋นคนยุแหย่ส่อเสียด สร้างความบาดหมางแก่เปื้อนฝูง บ่อู้เพ้อเจ้อ ทำตนเป๋นคนเหลวไหลเป๋นต้น เพราะฉะนั้นสิ่งต่างๆ เหล่านี้บัณฑิตท่านกล่าวเอาไว้ เปิ้นบอกว่าชีวิตมีก๋านสมาคม สังคมกั๋นได้โดยสุขสบายราบรื่นนั้น ขอหื้อพึงสังเกตโดยหลักธรรมว่า ถ้ายังมีก๋านสำคัญด้วยทิฐิว่า ฮู้นัก ดีเด่น เก่งกว่าเขาก็ดี ชอบทำผิดปกติธรรมดาสามัญด้วยอำนาจว่าตนร่ำรวยก็ดี ชีวิตของผู้นั้นจะเข้าสมาคมและสังคมกับใผเขาอื่นบ่ได้ ไปได้บ่เมิน ทั้งนี้เพราะวางระดับตนสูงเกินไป จ๋นเข้ากับใผๆ เขาบ่ได้ เมื่อเป๋นเช่นนี้ ใผจะมาสมาคมด้วย และสังคมด้วยเลย ด้วยได้ ยิ่งวางระดับมาตรฐานสูงเกินงามไปนั้นน่ะ ใผๆ ก็มีแต่นึกและผ่อว่า โอ้ เบ่งบ้อง เบ่งบ้อง ชอบกล ชอบกลนี่เนาะ พระพุทธเจ้าทรงวางหลักธรรมะตี้ปรับระดับหื้อเข้าสังคมไว้ก็คือ นึ่ง ทิฏฐิสามัญญตา มีระดับความคิดเสมอกั๋น ศีลสามัญญตา มีระดับปกติ คือศีลเสมอกั๋น ทิฏฐิสามัญญตาก็คือ สามารถปรับระดับในด้านความคิดหันหื้อเข้ากั๋นได้อย่างดีและวิเศษยิ่ง ธรรมะข้อนี้หากได้ศึกษาหื้อเข้าใจ๋โดยซาบซึ้งแล้ว จักอำนวยประโยชน์แก่สังคมอย่างมากหลาย เพราะอย่างน้อยก็จ้วยกั๋นความฟุ้งซ่านในทางความคิดได้อย่างดียิ่ง โลกของสังคมคืออลวนวุ่นวายอยู่ตลอดเวลานั้น ตี้แท้ก็คือสงครามเย็นแห่งทิฏฐิ ตี้ต่างจั้นต่างหัน ตี้ต่างจั้นต่างหัน ยึดเอาของตนเป๋นตี้ตั้ง เมื่อบ่อาจจะปรับระดับทิฏฐิในทางความคิดเห็นได้เป๋นสามัญญตา คือมีระดับเสมอกั๋น เข้ากั๋นได้แล้วนะ โลกนี้สังคมนี้ก็ย่อมต้องโต้เถียงทะเลาะวิวาทกั๋นในทางความคิดกั๋นอยู่ตลอดไป ทิฏฐิสามัญญตาก็คือธรรมะตี้มีคุณค่าอย่างสูง ธรรมะตี้มีคุณค่าอย่างสูง จ้วยปรับระดับสังคมหื้อเป๋นอย่างดี ศีลสามัญญตาเล่าเป๋นจาใด ก๋านมีระดับปกติ คือศีลเสมอกั๋น หมายถึงในเรื่องตี้เกี่ยวกับระเบียบวินัยกฎต่างๆ คนเฮาถ้ามีระเบียบต่างกั๋น วินัยต่างกั๋น กฎเกณฑ์ต่างๆ กั๋นน่ะ ตลอดเถิงขนบธรรมเนียมจารีตฮีตฮอย ตี้ต่างกั๋นนั้นน่ะ ย่อมเป๋นก๋านยากตี้จะสมาคมกับใผได้ แม้เฮาจะต่างชาติต่างภาษา แต่ถ้าหากได้ฮู้ได้เข้าใจ๋เถิงวัฒนธรรมอันเนื่องด้วยระบบวินัย กฎต่างๆ แล้ว หื้อฮู้จักลดหย่อนผ่อนสั้นยาวเข้าหากั๋น บ่ดูถูกเหยียดหยามกั๋น ฮู้จักเคารพในวัฒนธรรมของกั๋นและกั๋นแล้ว จักมีปัญหาอะหยัง จะมีอะหยัง ปัญหาอะหยังเกิด ขืนหื้อยุ่งยาก นอกจากความสงบเข้าหากั๋นได้โดยสนิทสนม นอกจากนั้นศีลยังหมายถึงความเป๋นปกติ กล่าวคือความเป๋นปกติของคนปกติ ทางก๋ายวาจ๋าใจ๋ คนตี้เขาเป๋นปกติสามัญ บ่เป๋นคนตี้ผิดปกติ ผิดคนธรรมดาสามัญ ก็ย่อมเป๋นคนตี้เข้าคนได้ ก๋ายผิดปกติหมายถึงก๋ายมีตี้ปกติโดยสุภาพเรียบร้อย เข้มแข็งอ่อนโยน วาจ๋าปกติก็หมายถึงวาจ๋าตี้อ่อนโยน นุ่มนวลชวนฟัง อู้แต่วาจ๋าตี้ดี มีประโยชน์ บ่ใจ้ว่าวาจ๋าตี้หยาบคาย ตัดประโยชน์แม้กระทั่งตั๋วเก่า ใจ๋ปกติก็หมายถึงกึ๊ดอะหยังอยู่ในร่องรอยของครองธรรม กึ๊ดแต่ใจ๋ กึ๊ดแต่ในสิ่งตี้เป๋นประโยชน์ บ่กึ๊ดอิจฉาริษยาคนอื่น รังแต่จะนำตนหื้อเป๋นคนอับโจ้ค ด้วยเหตุดังกล่าว ศีลสามัญญตาจึงเป๋นธรรมะจั้นยอด ตี้สามารถปรับระดับสังคมกู้กับทิฏฐิสามัญญตาโดยแท้ ทีนี้ชีวิตของคนเฮาทุกคน ตึงป้อจายตึงแม่ญิง แม้จะศึกษามีวิชาความฮู้มากมายอย่างใดก็ต๋าม ตลอดทั้งมีทรัพย์สมบัติมากล้นก็ดี หากปราศจากธรรมะตี้เป๋นสัปปายะสำหรับชีวิตแล้ว เฮาจะฮู้และหันได้ทันทีว่าชีวิตของเฮาเนี้ยดูมันช่างว้าวุ่น และเป๋นตุ๊กข์ตลอดเวลา วิชาความฮู้ก็มีพร้อม เกียรติยศก็มากมาย ทรัพย์สมบัติก็มีเพียงพอ แต่ทำไมชีวิตจึงยังเป๋นตุ๊กข์อยู่หั้นแหมเล่า เพราะเฮาหื้อแต่อาหารร่างก๋าย แต่อาหารของใจ๋คือธรรมะตี้เป๋นสัปปายะ เฮาบ่ได้หื้ออาหารเลย ป่อยใจ๋หื้อเหี่ยวแห้ง อับเฉา เป๋นใจ๋ตี้ผอมโซ กระดูกหุ้ม หนังหุ้มกระดูกเนาะ รวมความก็คือขาดอาหารตางใจ๋นั่นเอง ธรรมะตี้เป๋นสัปปายะของชีวิตนั้น มีนักข้อมากหลายมากหมวด ถ้าสามารถศึกษาไว้จักประจ๋ำชีวิตได้ แต่อายุยังน้อยๆ ย่อมเป๋นกำไรของชีวิตอย่างจริง อย่างยิ่ง เพราะชีวิตของคนเฮานั้น ทุกขณะและอิริยาบถของชีวิตมีความจ๋ำเป๋นตี้เนื่องด้วยธรรมะ และธรรมะเหมือนเงาต๋ามตั๋วอยู่ตลอดเวลา ชีวิตบางอย่างท่านมักมีความผิดพลาด บกพร่อง ถูกตำหนิโดยประก๋านต่างๆ นั่นก็คือชีวิตตี้ขาดธรรมะก๋ำกับเป๋นประจ๋ำนั่นเอง ทั้งนี้บ่ได้หมายถึงชีวิตในแบบตี้เคร่งธรรมะ อย่างตี้เข้าใจ๋กั๋นอย่างทั่วๆ ไป จ๋นเกือบจะทำอะหยังในโลกบ่ได้ ดูเหมือนเรื่องขวางโลกไปหมด นั่นก็เป๋น ตี้แท้ก็เป๋นเรื่องงมงาย โดยเข้าใจ๋เอาเองว่าเคร่งธรรมะต่างหาก เนี่ย ญาติโยมท่านสาธุชนท่านผู้ฟังตังหลาย ทีนี้หลักก๋านทำความดี ความบ่ดีบ่ตึงบ่ว่าเนาะ หลักก๋านทำความดีเป๋นจาใดพ่อง เปิ้นบอกว่า ธรรมะแถมหมวดนึ่งตี้ซึ่งจ๋ำเป๋นสำหรับชีวิต คือหลักก๋านทำความดี เพราะทุกคนมีหน้าตี้ตี้จะต้องทำ ต้องกระทำดี ทำทุกวัน ทำสม่ำเสมอ ก๋านทำความดีนั้นบ่ใจ้ว่ามีวิชาความฮู้ มีความสามารถตลอดทั้งทุนทรัพย์เพียงพอแล้ว หาเป๋นเช่นนั้นไม่ มีคนเป๋นอันนักถือหลักกำสอนในตางพุทธศาสนาว่า ทำดีได้ดี ทำชั่วได้ชั่ว ซึ่งเป๋นเนื้อหาในเรื่องกฎของกรรม แต่เมื่อทำไปแล้วด้วยความภาคเพียรพยายามอย่างสูง ประกอบทั้งในใจ๊หลักธรรมะหมวดอื่นๆ เข้าประกอบจ้วย ก็ยังได้รับผลน้อย บ่คุ้มค่าสำหรับ หรือบางคราวถึงกับผิดหวังเอาเลย โดยตี้ค้นพบหมวดธรรมะในพระไตรปิฎกเล่มตี้ 8 ฉบับสยามรัฐ พบหลักธรรมสำหรับเป๋นหลักก๋านทำความดีไว้ คือ นึ่ง ทำดีแล้วได้ดีแต๊ มีองค์ประกอบสี่ นึ่ง คติสมบัติ ทำดีถูกตี้ อุปธิสมบัติ ทำดีถูกคน กาละสมบัติ ทำดีถูกเวลา ประโยคะสมบัติ ทำดีแล้วติดต๋าม ทำดีแล้วติดต๋ามดี เนี่ย อันนี้ทำดีแล้วได้ดีแต๊นะ องค์ประกอบสี่ ทำดีแล้วทำไมจึงบ่ได้ดี มีองค์ประกอบสี่เหมือนกั๋น คติวิบัติ ทำดีผิดตี้ อุปธิวิบัติ ทำดีผิดคน กาละวิบัติ ทำดีผิดกาละเวลา ประโยคะวิบัติ ทำดีแล้วบ่ติดต๋ามดี เนี่ย เป๋นเรื่องตี้นำมาเสนอเพื่อพิจารณาญาติโยม พิจารณาเสมอๆ หื้อซาบซึ้งเต๊อะว่า ธรรมะหมวดนี้จักมีก้ามีคุณ สำหรับชีวิตของเฮาต้านอย่างยิ่ง ถ้าต้านประพฤติสม่ำเสมอแล้ว ชีวิตของต้านตังหลาย จุใหญ่น้อยจายญิง ก็จะเป๋นชีวิตตี้ประเสริฐสม่ำเสมอ โลกนิยมเจริญขึ้นทุกด้านของวิทยาการอย่างเฉิดฉาย วัตถุนิยมก้าวไปไก๋ ทิ้งช่วงห่างไก๋ ชนิดผ่อกั๋นบ่หันแล้ว จิตนิยมทรุดหนักนะ มีแนวโน้มว่าจะสยบลงแทบเท้าเนาะ ธรรมนิยมเฮาจะมาจ้วยกั๋นจุดประทีปในดวงใจ๋หื้อสว่างกั๋นเต๊อะ อย่านิยมจ๋มปลักอยู่ในโลกตี้มืดมนเลย ค่านิยมก็เฮามาจ้วยกั๋นก๋ำหนด ค่านิยมหื้อถูกทิศถูกตางกั๋นเต๊อะว่าอั้น อันเนี้ยญาติโยมสาธุชน ต้านผู้ฟังทุกท่าน รายก๋านธรรมะเสียงธรรมก่อนหลับต๋า ประจ๋ำเมื่อค่ำยามคืนของวันอังคารตี้ 28 อันเป๋นอังคารสุดท้ายของเดือนกุมภา วันพูกนี้ก็เป๋นเดือนใหม่ ตี้เฮาต้านตังหลายจะได้ใจ๊จีวิตไปต๋ามระบบระเบียบตี้เฮาได้วาง มีหลักก๋าน หลักเก๋ณฑ์ หลักแหล่ง หลักธรรมกั๋นมาอยู่เป๋นประจ๋ำอยู่แล้ว รายก๋านเสียงธรรมก่อนหลับต๋าก็มาเถิงช่วงสุดท้าย ก็ขอประชาสัมพันธ์เจริญพรบอกบุญว่า วัดจ๊างก๊ำจะได้จัดซื้อโลงเย็น แล้วก็จัดรถ ราชรถไว้ เอาไว้โลงเย็น ตั้งไว้ตรงนั้น บ่ได้ขยับขึ้นขยับลง บ่ได้ยกขึ้นยกลงเนาะ รถก็เป๋นรถเก่า มีอยู่แล้วสองคัน สมัยน้องควาย ตัดหญ้าหื้อน้องควาย บ่าเดี่ยวนี้ก็จะต้องสละเหียคันนึ่ง เพื่อหื้อเกิดความประหยัดในก๋านใจ๊จ่าย เมื่อเถิงเวลาล้มหายต๋ายจากของคนเฮา บางท่านก็มีฐานะดีมาก ดีพอดี ดีปานกลาง แล้วก็ดีธรรมดาเนาะ หาเจ๊ากิ๋นค่ำ บางทีบางครั้ง บ่าเดี่ยวนี้สมัยเต็นท์เนาะ เต็นท์เกิน10 หลัง 20 หลังก็นัก เดี๋ยวนี้เอาเต็นท์น้อยแถมละ บางท้องตี้เปิ้นก็เอาเก้าอี้มัดเอา โต๊ะมัดเอา 10 กา ห้ากา แปดกา 16 กา แล้วแต่ ทั้งนี้ทั้งนั้นวัดจ๊างก๊ำก็ อาตมาภาพก็ได้ริเริ่ม จะได้ตอดผ้าป่า จัดซื้อโลงเย็นและราชรถในวันตี้ 13 เมษา 13 เมษา จัดไว้650 ก๋องบุญเนาะ ก๋องบุญละ 200 บาท หรือท่านมีเปื้อน มีฝูง มีช่องทางตี้คนเปิ้นจะถวายโลงเย็น เอาไว้เป๋นประโยชน์แก่มหาชนในทิศตังสี่ ก็สามารถแจ้งความประสงค์ได้ อาตมาภาพก็จะได้เอาตั้งไว้ตี้วัด เพราะว่าเห็นญาติโยมไป บางบ่าเดี่ยวมันมีเมรุเหียกู้ตี้เนาะ มีเมรุสำหรับเผาศพเหียกู้ตี้ บางท้องตี้ก็มีเมรุไฟฟ้า บางท้องตี้ก็เป๋นเมรุเต๋าถ่าน เอาปราสาทก็ไปเผาบ่ดายเนาะ 10 หลัง เปิ้นว่าเป๋นห้าหก บางทีก็เป๋นเจ็ดแปดปัน ก็เป๋นหมื่นสองหมื่นก็มีเนาะ ไปเถิงเอาไปเผาบ่ได้อะ หลังแล้วหลังเล่า หมายความว่าเผาเปล่าโดยสิ้นเปล่า โดยสิ้นเปลืองโดยใช่เหตุเนาะ เพราะเฮาแป๋งเมรุกั๋นมาเป๋น 2-3 ล้านปู้นน่ะ เมรุเป๋นเต๋าสองเต๋า เฮาก็เผากั๋นในหั้นน่ะ เพียงแต่ว่าเฮาบ่หื้อมันอุจจาดอนาถตาเต้านั้นเองเนาะ เป๋นอสุภกรรมฐาน น้ำเลือด น้ำยาง น้ำหนอง เหงื่อไขไหลย้อย ตี้มันเวลาคนเฮานี่ต๋ายแล้วนะ 3 วัน 7 วัน ถ้าบ่ฉีดยา มันก็บวม มันก็ปึงขึ้นน่ะนะ เปิ้นฮ้องว่าบวมเนาะ อืดขึ้นอืดนะ เอาเข้า เอาเข้านี่ มันก็ลิ้นก็จะจุกปากเนาะ คนเฮาโดยมากอะ เพราะมันเต๋มตี้ละ คนเฮานี่ต๋ายแล้วเหม็นกว่าสิงสารสัตว์ทุกสิ่งทุกประก๋านนะญาติโยม เพราะกิ๋นตั้งแต่ตั๋วในดินน่ะ จ๋นกระทั่งอยู่บนต้นไม้ก็กิ๋นหมดอะ กิ๋นตั้งแต่ตั๋วน้อยเต้าป๋ายนิ้วก้อยไปจ๋นกระทั่งเถิงตั๋วเต้าบ้านตั๋วเมืองเฮาก็ยังกิ๋นกั๋นอยู่อะ มันก็เลยเหม็นเต๋มๆ นะญาติโยมเหย เพราะฉะนั้น แจ้งหื้อบรรดาญาติโยมว่า เออ บางเตื้อฮู้จักกับเศรษฐีใจ๋บุญ นายทุนใจ๋ดี ผู้มากบารมี เออ ใค่สะเดาะเคราะห์เลาะนาม คนเฮานี่มันก็วันสุดท้ายก็คือ เกิดนี่เฮาฮู้วัน มีคนละวัน ต๋ายนี่เฮามีทุกวันน่ะ ของใผของมันเนาะ ต๋ายดีต๋ายจ๊า บางคน โอ้ มีเงินมีทอง ต๋ายละสตุ้งสตางค์เหียอะ แก้วมาลูนเขาบ่ใจ้กั๋วบ่าเดี่ยว เขากั๋วแก้วมาแสงปู้น เพราะฉะนั้นมีปี้บอกปี้ มีน้องบอกน้อง จ้วยกั๋นประคับประคองกั๋นไป 13 เมษา ตอดผ้าป่า โรงเย็นและราชรถ มูลค่ารวมกั๋นเถิงสองอย่าง ประมาณ 150,000 บาท ก็จะตั้งเป๋นก๋องบุญเอาไว้ 650 ก๋องบุญ ก๋องบุญละ 200 บาท อาตมาภาพเริ่มต้นหื้อ 3,000 เนาะ เดี๋ยวนี้ก็มีขึ้นมาเรื่อยๆ เป๋นระยะระยะ 100 พ่อง 200 พ่อง 500 พ่อง แล้วแต่เปิ้นมีคนมีฐานะเนาะ เอาตี้สบายใจ๋ สองก๋อง ก๋องละ 200 บาท สตางค์ 200 จ้วยคนได้เป๋นหมื่นเป๋นปัน ตี้จะได้ล้มหายต๋ายจากไปตางหน้า เฮาก็สะเดาะเคราะห์เลาะนามของเฮาเนาะ แต่เจ๊าโยมแม่ปวก จ้างคำน้อยโทรศัพท์มาว่า โอ้ ใค่นิมนต์ต้านมหามาบ้านนี่เนาะ ใค่หัน แล้วก็ใค่ถวายปัจจัยสัก 20 ก๋องบุญเนาะ ก๋องบุญละ 200 บาท อันนี้ก็จะได้ฮับ จะเดินทางไปฮับในวันตี้ 20 ในวันตี้ 10 เนาะ เพราะฉะนั้นญาติโยมสาธุชนท่านผู้ฟังตังหลาย กึ๊ดจะได้ใคว่ใจ๋เถิง แป๋งใจ๋เติง ใค่กิ๋นใค่ตานก็แจ้งความประสงค์ได้ ก็มีญาติโยมตี้เปิ้นร่วมทำบุญมาเนาะ หลายคนหลายท่าน เป๋นต้นว่า โยมสมจิต บำรุงกิจ พร้อมด้วยครอบครัวอุทิศหา โยมมนตรี บำรุงกิจ 1,000 บาท แม่เรนู ชัยวงศ์ บ้านร้องสารภี 200 บาท แม่ข่ายแก้ว คำสอน นส. สุชารัตน์ คำสอน 200 บาท ครอบครัวโยมพัชรินทร์ สุคันโท 300 บาท ครอบครัวสุพรรษา แก้วโฮ่เนาะ ร่วมทำบุญ 400 บาท แม่ขวัญเมือง หลังวัดช่างเคี่ยน 200 บาท แม่เกสร ชัยวุฒิ 200 บาท 300 บาท แม่อุตสา อินตา อ่านแก้วหางดง 200 บาท แม่สุพรรณา อีมัง บ้านร้อง บ้านห้วย บ้านปากร้อง 200 บาท แม่ลำดวน สุมาณะ 200 บาท แม่นงคาน ปิยะเกษม 400 บาท แม่ศรีพันธ์ ป่าไม้แดง 200 บาท แม่จันทิพย์ ป่ากล้วยสารภี สองก๋อง 400 บาท แม่จันบาน เครือวัน วังสะแกง เวียงหนองล่อง 500 บาท แม่ทองชัยศรี วังมุ่น 200 บาท แม่ฟองคำ จำปา 1,000 บาท เจียงใหม่ คุณพัชระ กุมารพันธ์เนาะ เจียงใหม่ 300 บาท โยมมารี สดับ เมืองเลน 200 บาท คุณกรรณิกา คุณสาริกา คุณพิญโญ เจียงใหม่ สามก๋อง 600 บาท หทัยทิพย์ อินปาน อินนันท์เนาะ 300 บาท จินดารักษ์ พัชระขาว เชียงใหม่ 200 บาท พ่อประมูล แม่ทาตรี พัฒนาชัย บ้านหนองป่าซิว สันป่าตอง 1,000 บาท แม่บุญศรี กันทารักษ์ พร้อมครอบครัว อุทิศหา พ่ออินถา กันทารักษ์ 500 บาท ก็ขออนุโมทนาทุกคนทุกท่านเนอะ ตี้ได้ฮอมกั๋นมาคนละน้อยสองน้อย นักพ่องน้อยพ่อง แล้วแต่ความสบายใจ๋ ตี้ท่านตังหลายได้มีกุ กุศลจิต กุศลเจตนา แต่เจ้าเปิ้นว่าตังไป ตังอัน สถานีบ้านเวียงหนองล่องก็ว่าไปรอบนึ่งละ เพราะฉะนั้นมีโอกาสก็ร่วมกิ๋นร่วมตานกั๋นได้ ค่ำคืนของวันนี้ญาติโยมอยู่ตางบ้าน ได้ยินได้ฟังรายก๋านนี้แล้ว เป๋นจาใดพ่อง โทรศัพท์ทักทายกั๋นก็ได้เน่อ 0615476539 0615476539 หรือจะร่วมทำบุญตางธนาคารกรุงไทย สาขาโลตัสป่าซางเนาะ เลขบัญชีก็ 7980021894 7980021894 อนุโมทนาล่วงหน้าโดยทั่วกั๋นเน่อ เจริญพร ยายพร โอ้ นึกว่าหลับไปละเอ๊ะ เปิดวิทยุทำละ เปิดวิทยุทำละ อู้เรื่องหยังวะเนี่ย กิ๋นข้าวตวยมันไปฮู้เรื่อง มันมีร้อยอันปันอย่างแหละ สภาพคนน่ะ กิ๋นข้าวตวยก็บ่ฮู้เรื่องก้า เปิดวิทยุจ้อง เปิดวิทยุส่ง ส่ง ส่งอยู่กั๋นนี่ ฮะ โอ้ ถ้าจะลำได้ ของบ่าเก่าเนาะ เจ้า เจ้า โมทนาเน่อ มีสายเข้ามาเนาะ เจริญปอน เอา โยมแม่วิทัน เจ้า ฟังดีเข้าใจ๋หลายอย่าง เทศน์ถูกใจ๋มาดีเจ้า เจ้า เจ้า เมตตาจะไปเจ้า เจ้า โมทนาเน่อ เจ้า เจ้า ไหว้สาเจ้า เจ้า แม่วิทัน ปัญญาโส ปาตันเนาะ โมทนาเน่อ ตะกี้โยมแม่สันก๋ำแปง โทรมาบ่ได้ฮับสักกำ 0615476539 อยู่จุดไหนม่วงใดโทรกั๋นเข้ามาเน่อ หรือจะร่วมทำบุญตางธนาคารกรุงไทยก็ 7980021894 เน่อ 7980021894 โยมแม่จันติ๊บป่ากล้วย เจริญปอน ฮัลโหล เจ้า ว่าจะได้ แม่สี่กองแล้วนะ แม่ตุ้มชัยเวชสองกอง เจ้า แล้วก็แม่เจดีมหาเทพสองกอง เจ้า แล้วของแม่อัน ไอ้นั้นแม่ประกายมณฑนาสองกองน่ะ มีสี่กองแล้วนะ เจ้า เจ้า ประกาศผู้ฟังกำเนิดของแม่สองกองไว้นี่ละ เจ้า เจ้า โมทนาเน่อ เจ้า เจ้า โยมแม่สายแม่จันติ๊บก็เก็บไว้หั้นเนาะ คนละก๋อง คนละสอง ก๋องละ 200 200 ก็ว่ากั๋นไป ญาติโยม แฟน ป้อบ้านเหีย 100 แม่บ้านเหีย 100 ก็สองก๋อง นึ่งก๋องแล้วเหรอ จะไปฮอมกั๋นนัก หื้อฮอมกั๋นหลายๆ นะ นักกับหลายนี่มันเหมือนกั๋นนะ นักนี่มันจะนักเฮา หื้อมันหลายมันก็ยังแควนหน้อย ปี้น้องกาแฟ กราบสาธุเจ้า เจ้า ได้ยินอยู่เจ้า เดี๋ยวอันจะร่วมบุญตวยอยู่นะเจ้า เดี๋ยวจะไปเป๋นสะพานบุญหื้อตวยเจ้า เดี๋ยวรอเสียงดีก่อน แล้วจะไปขอ ไปอู้โทรศัพท์กับญาติแล้วเจ้า เจ้า ได้เลย ไปเดินขายข้าวขายครัวแล้วยะ เริ่มขายครัวได้ 2 วัน ปั๊มสตางค์ได้ 2 วันอยู่เจ้า อยู่ไปเป๋นเกิ่งเดือน เจ้า ก๋ำลังใจ๋หายไวๆ เน่อเจ้า หายแล้วเจ้า หายแล้ว แต่ว่าได้เสียงนักไปบ่ได้ จะคอแห้งไปวันมาฆะไปปฏิบัติธรรมเจ้า เจ้า สาธุ สาธุเจ้า เจ้า โมทนาเน่อ อ้าว ก๋ำลังใจ๋ทุกคนทุกท่าน อยู่จุดไหนม่วงใดเนาะ ก็เป๋นก๋ำลังใจ๋หื้อกั๋น โยมอยู่จุดไหนม่วงใด บ้านเกิดเมืองนอน ตึงเตื้อเฮาทำบุญทำไปเต๊อะ ได้ 500 ก็ได้ 600 ก็ทำเหีย 200 อี้เนาะ สมมุตินะ เฮาจะไปทำคนเดียว จวนป้อบ้านตวยก่ะ แม่บ้านทำบุญก็จวนป้อบ้าน ป้อบ้านทำบุญก็จวนแม่บ้านเนาะ เฮาก็มาตวยกั๋นเนาะ ต่างคนต่างไปเนาะ ต่างคนต่างมา เฮาก็มาปะกั๋นเมืองคนเนาะเนี่ย แล้วก็จะต่างคนต่างไปเนาะ โลกนี้อยู่เพื่อจะไปนะ โลกหน้าไปเพื่อจะอยู่เนาะ เพราะฉะนั้นเฮาบ่มีหยังสักหน้อยอะ ถ้าบนสวรรค์วิมานแมนตี้เฮาจะไปสู่น่ะ มันบ่ใจ้มีเซเว่น มันบ่ใจ้มีกาดนัดนะ มันบ่ใจ้มีกาดหั้นกาดนี่ กาดประตู๋เจียงใหม่ก็บ่ใจ้มี กาดหนองดอก กาดหลวง กาดเก๊าลำไยบ่มีสักตี้ กาดเมืองใหม่ก็บ่มี เซเว่น โลตัส บ่มีสักอย่างอะ เฮาต้องทำไว้เหียแต่เมืองคนน่ะ แม้กระทั่งเทพยดาอาฮักษ์ตังหลาย คันจะได้มาเกิด เปิ้นก็ยังมาเกิดในเมืองมนุษย์อยู่นะ มาสร้างสมบารมี เพราะฉะนั้นถือว่าโลกมนุษย์เฮาเนี่ยเป๋นสถานตี้สร้างสมบมกุ สร้างบุญสร้างบารมีเนาะ ใผทำก็ใผได้ บ่ใจ้อาตมาภาพเขียนเสือหื้องัวกั๋วนะ จุญาติโยมบ่ใจ้ ต้องศึกษาในหลักตี้ความเป๋นจริงเนาะ เปิ้นว่าสวรรค์อยู่ในอก นรกก็อยู่ในใจ๋ สำหรับทุกคนทุกท่านแหละ บ่ใจ้คนใดคนนึ่ง หลักฐานเอกสารเหล่านี้อยู่ในพระไตรปิฎก ตี้เฮาต้านตังหลายควรจะใส่ใจ๋ สนใจ๋เหมือนกั๋นหมดเนาะ เมื่อเฮาใส่ใจ๋สนใจ๋แล้ว สิ่งต่างๆ ก็จะบังเกิดหื้อกับตั๋วต๋นเฮาต้านตังหลายเป๋นระยะระยะไป บางทีบางครั้ง เฮาต้านตังหลายอยู่ในสังคมแห่งก๋านอยู่ร่วม อาจจะหื้อความสำคัญตรงนั้นตรงนี้มันน้อยเนาะ ก็ตั้งใจ๋หื้อมันดีแต๊ๆ แล้วก็เป๋นประโยชน์กับคนหมู่นักหมู่หลาย สิ่งต่างๆ ก็จะอำนวยสุข อำนวยความสะดวกสบายหื้อเฮาต้านตังหลายกั๋นทั่วหน้า บางทีบางครั้งนั้นเฮาก็บ่ค่อยใส่ใจ๋เต้าตี้ควร ก็ทำหื้อเฮาเมินเฉย ปู๊น เป๋นเวลาตุ๊กข์ระกำลำบาก บ่ค่อยสบายเนื้อสบายตั๋ว สบายจิตสบายใจ๋ เฮาก็เซาะหาโลก อย่างเปิ้นว่านะกะ ยามสุขสบายบ่ค่อยถามหาตุ๊หาพระ ยามกะจม ล้มหายต๋ายละก็เซาะหากะพระกะตุ๊อะ มันก็จะเป๋นตางนั้นแต๊นะ เพราะฉะนั้น วันนี้ทำดีกว่าตะวานิดนึ่ง พัฒนาบุคลิกภาพขึ้นมานิดนึ่ง กล้าตัดสินใจ๋กว่าตะวานิดนึ่ง เป๋นตั๋วของตั๋วเองมากกว่าตะวานิดนึ่ง ทุกๆ นิดนึ่งของทุกๆ วัน จะได้เป๋นปาทะยังข้าวห่อ เสบียงต่อมหาเนรปานไปใจ้ๆ ค่ำคืนวันนี้อาตมาภาพนำมาอู้เอิ้นเจริญปอนอัฏฐสาระ อันใดตี้เป๋นประโยชน์ ก็หื้อต้านตังหลายนำไปพิจารณา ปรับใจ๊เดินทางชีวิต โดยมีหลักยึดหลักประพฤติเป๋นลำดับไป ท้ายตี้สุดนี้ ก่อนท่านนอนหลับไปในคืนนี้ ขอจงตั้งดวงฤดีไว้ให้มั่น นึกถึงผลบุญกุศลที่ผูกพัน จิตตั้งมั่นแน่วแน่แล้วแผ่ไป แผ่เมตตาทั่วไปให้คนอื่น ทั้งรักชื่นเกลียดชังแต่ครั้งไหน ขอให้เขาได้ดีมีสุขใจ อย่าหวั่นไหวแม้อมิตรที่คิดชัง แล้วใจเราจักสบายคลายเร่าร้อน เพราะจิตผ่อนความเครียดแต่หนหลัง อนีฆาสุขีอัตตานัง พ้นทุกขังก็เพราะจิตคิดดีเอย รัตนัตตยานุภาเวนะ รัตนัตตยเตจสา พุทโธบังซ้าย ธัมโมบังขวา สังโฆบังกายา อะระหังบังเกสา อะระหังพุทโธ นะโมพุทธายะ อายุ วัณโณ สุขัง พลัง ขอเจริญปอน